ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޕެޓިޝަން ކޮމިޓީގެ ފަރާތުން މީޑިއާއާ މިއަދު އަޅުމެން މި ބައްދަލުކޮށްލީ، އަޅުމެންގެ މި ކޮމިޓީއަށް ހުށަހެޅިފައި އޮތް ޗޭންޖް އެންޑީއޭ މި ނަމުގަ ހޭންޑްސް ޓުގެދާއިން އަޅުމެން ފޮނުވާފައި ޕެޓިޝަނަކާ ބެހޭ ގޮތުން، އަޅުމެން ކޮމިޓީން ކުރި މަސައްކަތުން އެކުލަވާފައި ރިޕޯޓަކާ ބެހޭ ގޮތުން މީޑިއާ މައުލޫމާތު ދިނުން. އެނގިވަޑައިގަންނަވާނެ، މި ޕެޓިޝަނަކީ ދިވެހިރާއްޖޭގަ މިހާރު އެންމެ ބޮޑަށް ރައްޔިތުން ކަންބޮޑުވާ އެއްކަމެއް ކަމަށްވާ މަސްތުވާ ތަކެތި އެއްވެސް ކޮންޓްރޯލެއް ނެތި އެ ގައުމުގަ ފެތުރެމުންދާތީއާ، އަދި ރިޕޯޓުގަ ބަޔާންކޮށްފައިވާ ފަދައިން ކޮންމެ 100 މީހަކުން 57 ފަރާތަކީ އެ ވަބާގަ ކޮންމެސް ގޮތަކަށް ޖެހިފައިވާ ފަރާތެއް ކަމަށް ފާހަގަކޮށް، އެ ކަންބޮޑުވުންތަކާ އެއްކޮށް ހުށަހަޅާފައިވާ ޕެޓިޝަނަކަށްވޭ. އަޅުމެންގެ މި ޕެޓިޝަން ދިރާސާ ކުރުމަށްޓަކާ ޕެޓިޝަން ކޮމިޓީގެ އިއްޒަތްތެރި މެމްބަރުން ވަރަށް ބުރަ މަސައްކަތެއް ކުރައްވާފައިވަނީ. މިވަގުތު މި ޕެޓިޝަން ރިޕޯޓުގެ ކަންކަން ކުރިއަށް ދާއިރުގަ އަޅުގަނޑާ އެއްކޮށް މި ބައިވެރިވަނީ ޕެޓިޝަން ކޮމިޓީގެ ފަރާތުން، ޕެޓިޝަން ކޮމިޓީގެ ނާއިބު މުގައްރިރު، ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް މުޣްނީ، އަދި ކެލާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝަރީފް، އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން އަޙްމަދު މި ޕްރެސްގަ ބައިވެރިވޭ. އެނގިވަޑައިގަންނަވާނެ، އަޅުމެން މި ދިރާސާ ކުރަމުން ދިޔައިރުގަ ފާހަގަކުރެވުނީ، ފާހަގަކުރެވޭ ވަރަށް ގިނަ ކަންކަން އަޅުމެންގެ މި ރިޕޯޓުގައި އެކުލެވިފައި ވާނެ. ކޮމިޓީގެ އިއްޒަތްތެރި މެމްބަރުން ނިންމެވީ މިހާ ހައްސާސީ ކަންބޮޑުވުމެއްގެ ތެރޭގަ މި މައްސަލަ ވީހިނދު އަޅުމެން އެބަ ޖެހެޔޭ މި މައްސަލަ އޮތް ހިސާބެއް ދެނެގަންނަން. މީ ކިހާ ވަރެއްގެ ކަމެއްތޯ މި ރިޕޯޓުގަ މި ދެންނެވި ޕެޓިޝަނުގަ ދައްކާފަ ހުރި ވާހަކަތަކީ ކިހާ ވަރެއްގެ ތެދެއްކަން މި ބޭފުޅުންނަށް އަތުން ހިފި، ލޮލުން ދެކި، އެ މައުލޫމާތު މި ރިޕޯޓްތަކުގަ ހިމަނަން ބޮޑަށް ބޭނުންފުޅުވި. އެގޮތުން ކޮމިޓީން ނިންމެވީ ރާއްޖޭގަ އެންޑީއޭގެ ފަރާތުން ހަދާފަ ހުރި ނުވަތަ އެންޑީއޭގެ ދަށުން ހިންގާ ހުރިހާ މަރުކަޒުތަކަށް ޒިޔާރަތްކުރުން. އެނގިވަޑައިގަންނަވާނެ، އަޅުމެން ރަމްޟާން މަސް ތެރޭގަ އިއްޒަތްތެރި މެމްބަރުން ރެޔާ ދުވާލު ކަހަލަ ގޮތަކަށް ރާއްޖޭގަ އުފެދިފަ ހުރި މިދެންނެވި ސެންޓަރުތަކަށް ޒިޔާރަތްކޮށް، އެ ސެންޓަރުތަކުގަ ތިބި އިސްވެރިންނާ އަދި އާންމު ފަރާތްތަކާ ބައްދަލުކޮށް، އެ ތަންތަނުގަ ހުރި މައުލޫމާތު ވަނީ އެއްކޮށްފަ. އަޅުމެން މި އެއްކުރި މައުލޫމާތުން ގާތްގަނޑަކަށް އަޅުމެން މި ވަގުތަށް ބަލާލާއިރު، 259 ގަޑިއިރު އެވްރެޖްކޮށް އަޅުމެންނަށް ވަނީ މި ރިޕޯޓާ މެދު މަސައްކަތް ކުރެވިފަ. އެނގިވަޑައިގަންނަވާނެ ރާއްޖޭގެ ކޮންމެ އާއިލާއަކަށް ކޮންމެސް ގޮތަކުން މިއޮތީ މި ވަބާގެ ކޮންމެސް މިންވަރެއް ނަމަވެސް އަށަގަނެފަ. މިއީ ގައުމުގެ އިޤްތިޞާދަށްވެސް ހުރި ވަރަށް ބޮޑު ނުރައްކަލެއް. އަދި ހާއްސަކޮށް އަޅުމެން އެ ދީނަކަށް ތަބާވެގެން ތިބި އިސްލާމް ދީނުގަ މަސްތުވާތަކެއްޗަކީ ޙަރާން އެއްޗެއްކަން ކަނޑައެޅިގެން ކަނޑައަޅާފަވާއިރުގަ، އެއަށް އަރައިގަންނަމުންދާ ދިވެހި ޒުވާނުންނާ ނޫކަށިފުރާގެ ޒުވާނުން މި ބަލީގަ ޖެހި، މި ވަބާގަ ޖެހި ދާކަމީ އަޅުމެން ހިތާމަކުރާ ކަމެއް. މިކަން ހުއްޓުވެން އެބަ ޖެހޭ، ކޮންމެސް ހިސާބަކުން މިކަން ހުއްޓުވަން އެބަ ޖެހޭ. އަޅުމެންނަށް ހޯދިފަ ހުރި މައުލޫމާތުގެ އަލީގަ އަޅުމެންނަށް ފާހަގަ ކުރެވުނު ބައެއް ފަހަރަށް ހީވާ ކަހަލަ އެއްބަޔަކު މަސައްކަތް ކުރަނީ މިކަން ހުއްޓުވާށޭ. އަނެއްބަޔަކު މަސައްކަތް ކުރަނީ މިކަން އާލާ ކުރާށޭ. އެހެން ނަމަވެސް، އަޅުން މިދެންނެވިހެން އިޤްތިޞާދީ ގޮތުން ގައުމަށް އޮތް އެންމެ ބޮޑު ނުރައްކަލަކީ މިދެންނެވި މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިފަ ތިބި ގިނަ ޒުވާނުންނަށް މިދެންނެވި ސެންޓަރުތަކުން ހަރަދު ވަރަދު ކުރުމުގަ ގާތްގަނޑަކަށް 16 ވަރަކަށް ހާސް ރުފިޔާ އެ ކުއްޖަކަށް ހަރަދުވެގެން ދާތަން އަޅުމެންނަށް ފެނިގެން އެބަދޭ. ވިސްނަވާ، މި ރާއްޖޭގަ ހުރި ގިނަ ސެންޓަރުތަކުގަ އެބަ ތިބި މިދެންނެވި ވަބާގަ ޖެހިފަ ތިބި ޒުވާނުން. މި ޒުވާނުންނަށް އެބަ ޖެހޭ ހައްލެއް ހޯދައިދޭން. މި ޒުވާނުން އަނބުރާ ދިވެހި ގައުމަށް ޚިދުމަތް ކުރަން ކިތަންމެހާވެސް އަޅުމެން މި ކޮމިޓީން ބޭނުންފުޅުވޭ. އެހެންވީމަ، އަޅުން މި ކުރަނު މަސައްކަތުގެ އަލީގަ މި ދެންނެވި ރިޕޯޓް އަޅުން މި ވަނީ މި ދެންނެވި ހުރިހާ ފަރާތްތަކާވެސް މަޝްވަރާ ކުރެވި، އަދި ސަރުކާރަށް ހުށަހެޅުންތަކެއް ހުށައަޅާފަ. އަދި ސަރުކާރުގެ ކަމާބެހޭ އެންމެހާ ފަރާތްތައް، މިދެންނެވި ކޯޓްތައް ކަމުގައި ވީ ނަމަވެސް، ސަރުކާރުގެ ހުރި ބައެއް މިނިސްޓްރީތައް ކަމުގައި ވީ ނަމަވެސް، އަޅުން މި ވަނީ މި ރިޕޯޓް ފުރިހަމަ ކުރުމަށްޓަކާ މައުލޫމާތު އެއްކުރެވިފަ. އަޅުންނަށް ހީވަނީ މި ޕްރެސް ތިޔަބޭފުޅުންގެ އަޅުން މި ވާހަކައަށް ފަހުގަ ތިޔަބޭފުޅުންގެ ބައެއް ސުވާލުތައް ހުންނާނެ އަޅުން މި ކޮމިޓީއަށް އަމާޒު ކުރަން. އެހެމަ އެކަމާގެން ވެސް އަޅުން ކުރިއަށް ދާނެ. ކޮމިޓީގެ އިއްޒަތްތެރި މެމްބަރުން ތިޔަބޭފުޅުންނަށް މައުލޫމާތު އަރުވަން ބޭނުންފުޅިއްޔާ އަޅުން އެ ފުރުސަތު ހަމަ ހުޅުވިފާ ވާހަކަ އިއްޒަތްތެރި މެމްބަރުންގެ ސަމާލުކަމަށް ވެސް ދަންނަވަން. އެހެންމަ އަޅުގަނޑު ހަމަ ފްލޯ ހުޅުވާލަން. މިދެންނެވިހެން ތިޔަބޭފުޅުންގެ އެއްވެސް ސުވާލެއް އޮތިއްޔާ ނުވަތަ އިއްޒަތްތެރި މެމްބަރަކު އިތުރު އެއްޗެއް ފާހަގަކުރައްވަން އޮތިއްޔާ އަޅުގަނޑު އެ ފުރުސަތު ހަމަ އަރުވަން. އިއްޒަތްތެރި މެމްބަރު މުޣުނީއަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. އެއީ ކޮމިޓީގެ ނާއިބު މުގައްރިރު. މުޣުނީ ކުރިއަށް. ޝުކުރިއްޔާ މުގައްރިރު. އާދެ، އަޅުގަނޑުމެން މި ޗޭންޖް އެމްޑީއޭގެ ނަމުގަ ޕެޓިޝަނެއް މި ކޮމިޓީއަށް އައުމާއެކު އަޅުގަނޑުމެން ބަލާލީ މި ކިހާވަރެއްގެ ޕެޓިޝަނެއްތޯ. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލާ ގޮތުގަ ޕެޓިޝަން ކޮމިޓީއަށް މިހާތަނަށް އެންމެ ގިނަ ފަރާތެއް އެއްކަމަކަށް އެދިފަ ޕެޓިޝަނެއް ހުށަހެޅި އެންމެ ބޮޑު ޕެޓިޝަން ކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. 1000އަށްވުރެ ގިނަ ފަރާތުން ޕެޓިޝަންގަ ސޮއިކޮށްފަ އެބަވޭ. އެއާއެކު ޕެޓިޝަންގަ ފާހަގަކޮށްފަ ހުރި ގިނަ ކަންތައްތައް އަޅުގަނޑުމެންނަށް އަނެއް ކިޔާލުމަށްފަހު އަޅުގަނޑުމެން އެންމެންވެސް ހަމަ މުގައްރިރުވެސް ފާހަގަކުރި ގޮތަށް ނިންމީ އަޅުގަނޑުމެން އަމިއްލައަށް ޕެޓިޝަން ކޮމިޓީގެ މެމްބަރުން އެތަންތަނަށް ޒިޔާރަތްކޮށް އެތަންތަނުގެ ހަގީގީ މަންޒަރު ބަލާ ދެނެގަންނަން. އެގޮތުން އަޅުގަނޑުމެން ހަމަ ކުރި މަސައްކަތުން އަޅުގަނޑުމެންނަށް ގިނަ ކަންތައްތަކެއް ފާހަގަވެގެން ދިޔަ. އެގޮތުން އަޅުގަނޑުމެންނަށް ތަނުގެ ހާލަތާ، ތަނުގެ އެ ތަން ބޭނުން ކުރާ ގޮތާ، އެ ތަނުގެ ފަރުވާ ހޯދަން އެ ދާ ކުދިންނަށް ކިހާވަރެއްގެ ފަރުވާއެއް ލިބޭތޯ، އަދި އެކަމަށް ކިހާވަރެއްގެ އެއްބާރުލުމެއް މުއައްސަސާތަކުން ނޫނީ އެ ކަމާ ބެހޭ އެންޑީއޭގެ އަނެއް މައި އޮފީހުގެ ފަރާތުން ލިބޭތޯ. އަޅުގަނޑުމެންނަށް ހަމަ ފެނުނީ ވަރަށް ހިތާމަވެރި މަންޒަރުތަކެއް. އަތޮޅު ތެރޭގަ ހުރި އެންޑީއޭގެ މަރުކަޒުތައް، ބައެއް މަރުކަޒުތައް ހަމަ ފަޅަށް އެއްވެސް ކަމެއް، އެއްވެސް ބޭނުމެއް ނުކޮށް ހަމަ މުވައްޒިފުން ހަމަ ތިބެގެން ފަޅުވެފަ ހުރި ތަން ވެސް އަޅުގަނޑަށް ފެނުނު އެ މަރުކަޒުން. އެއާއެއްކޮށް އެހެން މަރުކަޒުތަކުގަ އެއީ އެކަން ބޭނުންކުރާ ކުދިންނަށް ސޭފްވޭ ހައުސްއެއް ގޮތުގަ ނޫނީ އެކަން ކުރުމަށް ހިތްވަރުދޭ މަރުކަޒުތަކެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދިޔަ. އެއީ ބައެއް ކުދިން އަނެއް އަދި އެތަންތަނުން މައުލޫމާތު ލިބުނު ގޮތުގަ އެކުދިން އެތަން ބޭނުން ކުރަނީ އެތަނަށް އަނެއް ރަނގަޅަށް ނިދާލަން ތަނެއް ނުލިބުނީ ނޫނީ އެ ބޭނުންކޮށްފަ ވަރުބަލިވެ ނޫނީ އެ ސިކުވީމަ ގޮސް އެތަނަށް ވަދެ ފަރުވާއެއް ހޯދާފަ އަނެއްކާވެސް ހަމަ ބޭރަށް ނުކުމެވަރު ވީމަ ނުކުމެ އަންނަ ހަމަ ވަދެފަ ނުކުމެ ގަންނަ އެއްވެސް ކަހަލަ ހުރަހެއް ނޯންނަ ތަނެއް ގޮތުގަ ފާހަގަވެގެން ދިޔަ. އެއީ އަޅުގަނޑުމެން ހަމަ ކަންބޮޑުވި ކަމެއް. އެކަމާ ގުޅިގެން އަޅުގަނޑުމެން ކަމާބެހޭ ފަރާތްތަކާ މަޝްވަރާކޮށް ވާހަކަ ދައްކާލިއިރު އެއީ އަދި މި ގާނޫނީ ގޮތުން ހުއްޓުވެން އޮންނަ ކަމެއް ކަމަށް ވެސް ނުވެވޭ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އަނެއް ހުރިހާ މެމްބަރުންނަށް އިއްތިފާގުވީ މީ އާދައިގެ ކަމެއް ނޫންކަން. އެހެންކަމުން އަޅުގަނޑު ހަމަ އަޅުގަނޑުމެން އެންމެ ހުރިހާ މެމްބަރުން ހަމަ އިއްތިފާގުވެގެން މި ކަމާ ގުޅުންހުރި ހުރިހާ މުއައްސަސާތަކެއް ހާޒިރުކޮށް އަޅުގަނޑުމެން މައުލޫމާތު ހޯދާފަ، އެ ހުރިހާ ފަރާތެއްގެ ބަސް ހަމަ މި ރިޕޯޓުގަ އަޅުގަނޑުމެން އޮންނާނެ ހިމަނާފަ. މީ މި ގައުމުގަ މީ ހަމަ ދިމާވެގެން މިއުޅޭ މި ޕެންޑެމިކަށްވުރެ ވަކި ކުޑަ ކަމެއް ނޫންކަން އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދިޔަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކެލާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފުރުސަތު. ޝުކުރިއްޔާ މުގައްރިރު. އަޅުގަނޑުވެސް މި ޕެޓިޝަން ކޮމިޓީގެ ދަތުރުތަކުގަ ވަރަށް ގިނަ ދަތުރުތަކުގަ އަޅުގަނޑު އަނެއް ބައިވެރިވި. އަޅުގަނޑުމެން އަނެއް ހާފްވޭ ހައުސްތަކަށް އަޅުގަނޑުމެން ޒިޔާރަތްކުރި. ހަމަ އެއާއެކު އަޅުގަނޑުމެން މި ހިންމަފުށި ޖަލަށް ވެސް އަޅުގަނޑުމެން ދިޔައިން. އަޅުގަނޑު ފެނުނީ ހަގީގަތުގަ ވަރަށް ހިތާމަވެރި މަންޒަރުތަކެއް. ރާއްޖޭގެ ގާތްގަނޑަކަށް 700އެއްހާ ކުދިން މިތާގަ އެބަތިބި 30 އަހަރުން ދަށުގެ. ހަގީގަތުގަ މިތަނަކީ ޖަލެއް ކަމުގަ ވީނަމަވެސް އަޅުގަނޑު ހިތާމައާއެކު ދަންނަވަނީ އެކި ގޮތްގޮތުން އަނެއް ޑްރަގު އެއްޗެހި މިތަނަށް އެތެރެވޭ. ދެން އެ ވެދާނެ ހިންމަފުށީ މީހުން އުޅޭ ރަށެއްގަ އޮންނަ ތަނެއް ކަމަށް ވާތީވެ. ހަމަ އެއާއެކު މި ޖަލުން ހަގީގަތުގަ ކަންތައްތައް އިންތިޒާމްކޮށްފަ ހުރީ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް އެދެވޭ ގޮތަކަށޭ. އެހެން ނަމަވެސް އެތާ އެތެރޭގަ ހަމަ މުޅި މި ކަމަކީ މުޅި ގައުމަށް ފެތުރިފައިވާ ވަބާއަކަށް ވާތީވެ. އެ ހުރިހާ ގޮތްގޮތަކުން އެބަ އެތާ އެތެރެއަށް ވެސް ޑްރަގު ވަދެ އެތަން ޖަލެއް ކަމުގަ ވީނަމަވެސް. ސަރުކާރުން މި ކޮންޓްރޯލް ކުރުމަށްޓަކާ ނުވަތަ މި ރިހެބިލިޓޭޓް ކުރުމަށްޓަކާ ވަރަށް ބޮޑެތި އަދަދުތަކެއް ހަރަދުކުރޭ. 2020 ވަނަ އަހަރު ބަޖެޓުގެ އެކަނިވެސް 95 މިލިއަން ރުފިޔާ ހަގީގަތުގަ ޖަހާ ހަރަދު ކުރަމުން ދަނީ. ގިނަ އަތޮޅުތަކުގަ ހާފް މި ޑްރަގް ރިހެބިލިޓޭޝަން ސެންޓަރުގެ އެކި ސެންޓަރުތައް ހަދާ މި ކުދިން ރިހެބިލިޓޭޓް ކުރެވޭތޯ ވަރަށް މަސައްކަތް ކުރަމުންދޭ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް ފެނުނީ އެދެވޭ ނަތީޖާއެއް ނުފެނި. މި ވަބާ ނުވަތަ މި ޑްރަގު ހަމަ ކޮންޓްރޯލެއް ނެތި މުޅި ގައުމު ފެތުރޭތަން. މި ގައުމަކީ އިޤްތިޞާދީ ގޮތުންނާ، އިޖްތިމާޢީ ގޮތުންނާ އަދި ހުރިހާ ގޮތަކުން އަޅުގަނޑަށް ވަރަށް ބޮޑު ނުރައްކާތެރި ކަމެއް. މި ހަމަ ވަރަށް މި އަޅުގަނޑުމެން މިހާރު ސަރުކާރުން ފިޔަވަޅު ނޭޅިއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑު މި ދަނީ ވަރަށް ހިތާމަވެރި ހާލަތަކަށް މި ގައުމު ހިނގާދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ކަމަށްޓަކާ އަޅުގަނޑު މި ރިޕޯޓު ތައްޔާރު ކުރަން އެހާ ސަމާލުކަމެއް ދިނީ. އަދި މި ރިޕޯޓް މަޖިލީހަށް ހުށަހެޅުމުގެ ކުރިން މި ބާއްވާ މި ޕްރެސް ކޮންފަރެންސް ވެސް މި ބާއްވަނީ މިކަމުގެ ހުރި އަހައްމިޔަތުކަމާ މިކަމަށް ދޭންޖެހޭ ސަމާލުކަން އިތުރު ކުރުމުގެ ގޮތުން. ޝުކުރިއްޔާ. އިއްޒަތްތެރި މެމްބަރު ހަސަން އަޙްމަދަށް ފުރުސަތު ދެއްވާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ނޫސްވެރިންނަށް ވަޑައިގެން ދެއްވީ. މި ވަރަށް ބޮޑު ގައުމަށް ދިމާކޮށް ވަރަށް ހައްސާސް މައްސަލައެއްގެ ރިޕޯޓު މިއަދު މި މަޖިލީހުން މުގައްރިރު ފާހަގަކުރެއްވި ފަދައިން ވަރަށް ގިނަ ވަގުތު ރާއްޖޭގެ ހުރިހާ ތަނަކަށް ފިޒިކަލީ އަޅުގަނޑުމެންނަށް ދެވި އެތަންތަނުގެ ހާލަތު ބެލި، މި ރިޕޯޓް ތައްޔާރު ކުރެވިފަ މި އޮވެފަ. މިހާރު މިވަނީ މަޖިލީހުން މި ރިޕޯޓު ޕަބްލިކަށް ހުޅުވާވެސް ލެވިފަ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު އެދެން ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ، ނޫސްވެރިން ތީ ގައުމު ބިނާކުރުމަށް ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ބޭފުޅުން ތީ. މި ރިޕޯޓުގަ ހުރި މައުލޫމާތު ރަނގަޅަށް ސާފުކޮށްފަ މި ލިޔުއްވާއިރުގަ ކަންކަން ލިޔުއްވުން އަޅުގަނޑު ވަރަށް އެދޭ ކަމަކަށް ވާތީވެ އަޅުގަނޑު މި ވާހަކަ ދަންނަވާލީ. އަނެއްކަމަކީ، މި އަޅުގަނޑުމެންނަށް ރިޕޯޓު މިއޮތީ ތައްޔާރު ކުރެވިފަ. މީގަ މިހިރަ ގިނަ މައުލޫމާތަކީ ދައުލަތުގެ ހުރިހާ ވުޒާރާއަކުން މިތަނަށް ގެނެވިގެން އެބޭފުޅުންގެ ދެއްވާފައި ހުރި މައުލޫމާތުގެ މައްޗަށް އަދި އަޅުގަނޑުމެން ކޮމިޓީގެ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންނަށް ލޯމައްޗަށް ފެނި އެކަން ހިނގާ ގޮތުގެ މައްޗަށް އަޅުގަނޑުމެން ތައްޔާރުކޮށްފައި ރިޕޯޓް. މިއީކީ ހަމައެކަނި އަދި ސަރުކާރަކަށްވެސް އަދި މަޖިލީހަކަށްވެސް އެކަނި ކުރެވޭނެ ކަމެއް ނޫންކަން އަޅުގަނޑު މި ވަގުތު ފާހަގަކޮށްލަން. މީގެ ޒިންމާ އެބައޮތް ކޮންމެ އާއިލާއެއްގެ، ކޮންމެ މައިންބަފައެއްގެ، ކޮންމެ ބޭބެއެއްގެ، ކޮންމެ ކޮއްކެއްގެ ޒިންމާ މިކަމުން ސަލާމަތްވުމަށް ގައުމަށް ބޭނުންވޭ. އެންމެ ބޮޑު ކަމެއްގެ ގޮތުގަ މިކަން ހުއްޓުވުމަށް މިއަދުގެ މި ރިޕޯޓުން މި ސަރުކާރުން ރާއްޖެއިން މިކަން ރަނގަޅު ގޮތުގަ ޒުވާނުން މުޖުތަމަޢަށް ނެރުމަށް ހިންގާ ވަރަށް ގިނަ ޕްރޮގްރާމްތައް ވެސް މިއަދުގެ ސަރުކާރުން އެކަން ކުރަމުން އެބަދޭ. އަދި ރީހެބްގެ ތަންތަން ވެސް މިއަދު އަލަށް އެޅިގެން އެބަދޭ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މި ކަންކަމުގެ މައްޗަށް ތިޔަބޭފުޅުން، ކޮންމެ ކަމެއް ވެސް މި ކުރެވެނީ އިޚްލާޞްތެރިކަމެއްގެ މައްޗަށް، ތެދުވެރި ނިޔަތެއްގެ މައްޗަށް ކަންކަން ކުރެވެނީ. އެހެންވީމަ އަޅުގަނޑު ގޮވާލަން މި ރިޕޯޓާ އެއްގޮތްވާ ގޮތުގެ މަތިން ހަމަ އަޅުގަނޑަށް ހަމަ ޔަގީން ކަށަވަރު މި ސަރުކާރުން މި ރިޕޯޓާ އެއްގޮތްވާ ގޮތުގެ މަތިން އަމަލުކޮށް، ރާއްޖެ މި ދިމާވެފައިވާ މި ނުބައި ބަލިން ސަލާމަތް ކުރުމުގެ ހުރިހާ ފިޔަވަޅުތަކެއް އެއްވެސް އިޒުނައަކާ ނުލާ މި ސަރުކާރުން އެ ވުޒާރާތަކަށް ދޫކޮށްލާނެ ކަމުގަ އަޅުގަނޑު ހިތުގައި އެއްވެސް ޝައްކެއް ނެތް. ދެން ތިޔަބޭފުޅުން ކުރާ ސުވާލަކަށް ވެއްޖިއްޔާ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ލިބުނު މިންވަރަކުން ޖަވާބު ދެވޭތޯ މަސައްކަތް ކުރާނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ، ހަސަން އަޙްމަދު. އަޅުގަނޑު ނޫސްވެރިންގެ ސަމާލުކަން ހަމަ ގެނެސްދެން. އަޅުގަނޑުމެން ޖަލަށް ކުރި ޒިޔާރަތުގަ ގާތްގަނޑަކަށް ޖަލުގެ 75%އަކީ ޑްރަގްގެ ވަބާގަ ޖެހިފަ ތިބި ބޭފުޅުން. އެހެންވީމަ ޖަލަށް ވަންނަ ނިސްބަތުން 75%އަކީ އެނގިވަޑައިގަންނަވާނެ ވަރަށް ބޮޑު އަދަދެއް. ކޮންމެ 100އަކުން 75 މީހުންނަކީ އެއީ ޑްރަގްގެ ވަބާގެ ނުވަތަ އެ ބަލީގަ ޖެހި އަދަބު ލިބި، އެއަށް ފަރުވާ ހޯދަމުންދާ ފަރާތެއް ނުވަތަ އެ ބަންދުގަ ވާ ފަރާތެއް. އެއީ ވަރަށް ހިތާމަހުރި ކަމެއް ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކުރަން. މި އަޅުގަނޑަށް ހީވަނީ ތިޔަބޭފުޅުންގެ ސުވާލުތަކަށް ފުރުސަތު ދެއްވިއްޔާ ކަންނޭނގެ މި ހިސާބުން އަޅުގަނޑު ހަމަ ފްލޯ ހުޅުވާލަން. ތިޔަބޭފުޅުން ސުވާލެއް އޮތިއްޔާ އަޅުގަނޑުމެން މި ކޮމިޓީގެ ބޭފުޅުންނަށް ކުރައްވަން ނުވަތަ އަޅުގަނޑަށް ވެސް ކުރެއްވުން. އަޅުގަނޑު ފްލޯ ހުޅުވާލަން. މި ކޮންމެ ބޭފުޅަކު ވެސް އެ ނޫހުގެ ނަމާ އެ ބޭފުޅެއްގެ ނަން ވިދާޅުވެފަ ކުރިއަށް ގެންދެވުމަށް އަޅުގަނޑު ދަންނަވަން. ހަސަން، މި ނޯޓް ކުރަން. ސުވާލަކީ، ޕެޓިޝަން ކޮމިޓީގެ މެމްބަރުން ވިދާޅުވަނީ މިހާރުން މިހާރަށް ފިޔަވަޅު ނާޅާފިނަމަ މި ގައުމީ ބޮޑު ހާލަތަކަށް ގޮސްދާނެ ކަމަށް. މި ކޮމިޓީގެ ރިޕޯޓުގައި އެބަހުރި ރިކޮމެންޑޭޝަންތަކެއް ދީފަ ސަރުކާރަށް. އަޅުގަނޑު ތިބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ މިހާރުން މިހާރަށް ސަރުކާރުން މި މައްސަލަ ހައްލުކުރުމަށް ކުރަންޖެހޭ ކަމަކީ އަދި އެންމެ ކަންބޮޑުވާ ކަމަކީ ކޮބާތޯ މިހާރު މި ހާލަތުގަ؟ ޝުކުރިއްޔާ. މި އަޅުމެން ކޮމިޓީން ދިރާސާ ކުރުމުގަ އަޅުމެންނަށް ފެނުނީ މި މިދެންނެވި ސެންޓަރުތަކުގަ ހާއްސަކޮށް އެންޑީއޭގަ ވެސް ރަނގަޅު މި ރަނގަޅު ސިސްޓަމެއް ނެތްކަން ނުވަތަ ރަނގަޅު މި ދެމެހެއްޓެނިވި ގޮތަކަށް ކުރިއަށް ދެވޭނެ ގޮތްތަކެއް ކަނޑައެޅިފަ ނެތްކަން. އެގޮތުން މިހާރު އަޅުގަނޑަށް މި ފެންނަ މަންޒަރު ނުވަތަ އަޅުގަނޑަށް ލިބިފަ ހުރި މައުލޫމާތުން ކަމަށް ވާނަމަ، މިހާރު މިވަނީ ހެލްތް މިނިސްޓްރީގެ ދަށަށް ބަދަލު ކުރެވިފަ. ހެލްތް މިނިސްޓްރީގެ ދަށުން ބަދަލު ކުރެވުމުން އަޅުމެންނަށް އެބަ ފެނޭ ހެލްތް މިނިސްޓްރީން ވަރަށް ރަނގަޅު ހަރުދަނާ އުސޫލުތަކެއް އެބަ ހައްދަވާ. ދުނިޔޭގަ މި ކަންކަން ކުރިއަރާފައި ހުރި ގައުމުތަކުގަ މިކަންކަން ކޮންޓްރޯލް ކުރެވިގެން ދަނީ ކިހިނެއްކަން ރަނގަޅަށް ދިރާސާ ކުރެވި މިހާތަނަށް އަދި ރާއްޖޭގެ ތާރީހުގަވެސް މިހާތަނަށް ރަނގަޅު ފެންވަރެއްގެ ހަރުދަނާ ރިޕޯޓެއް އެބަ ތައްޔާރުކުރާ، ރަނގަޅަށް އުސޫލުތަކެއް ކަން ހިންގުމަށްޓަކައި އެބަ ތައްޔާރުކުރާ. މިގޮތުން މިކަމަށް އިތުރު ހައްލެއް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑަށް އެބަ ފެނޭ. ތި ކުރެއްވި ސުވާލުގެ ޖަވާބުގަ އަޅުގަނޑު ދަންނަވާނީ އިރާދަކުރެއްވިއްޔާ މި ސަރުކާރުން އެކަމަށް ވަރަށް އަވަސް ފިޔަވަޅެއް އަޅާ. މި ފެނިގެން ހިނގައްޖެ ފުލުހުންނާ ސިފައިން ކުރެއްވި މަސައްކަތުން މާލޭގަ މި މާލެ ތެރެ ބަލާ ފާސްކުރުމުގަ ކެފޭގެ ގޮތުގަ އަޅުގަނޑު މިދެންނެވުނީ ކެފޭ، ސައިބޯ ކެފޭ ނޫން އިނގޭތޯ، މަސްތުވާތަކެތި ބޭނުންކުރާ ކެފޭގެ ގޮތުގަ ކެފޭ ތަކެއް މި ވަނީ ހޯދިފަ. އަދި އެފަރާތްތަކާ މެދު އަޅަންޖެހޭ ފިޔަވަޅު ވެސް އަޅަން އެބަޖެހޭ. އެކަންކަން ހުއްޓުވުމަށް ސަރުކާރުން މަސައްކަތް ކުރަމުން. ސުވާލެކޭ، އަދި ކޮމިޓީ ރިޕޯޓެއް ނެރުމަކުން އަދި މަސް ހައްލުވީއެއް ނޫން. މި ކޮބާތޯ މިހާރުން މިހާރަށް ސަރުކާރަށް އެންމެ އިސްކަމެއް ދީގެން ކުރަންޖެހޭ ކަމަކީ މިކަމުގަ؟ ތިބޭފުޅުން ކަންބޮޑުވާ ކަމަކީ ކޮބާތޯ މިހާރު އެންޑީއޭގެ ނިޒާމާ މެދު؟ އަޅުގަނޑު އެއްޗެއް އިތުރުކޮށްލާން ދެން އަޅުގަނޑުގެ މި ބަސްފުޅާ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަގީގަތުގަ ތިބޭފުޅުން ވެސް ނޫސްތަކުންނާ އަދި އެހެނިހެން މައުލޫމާތުތަކުން ލިބި ފެނިލައްވާނެ ނުވަތަ ހާސްވާނެ ރާއްޖެއަށް ޑްރަގް އެތެރެވާ މިންވަރު. ހަމަ ދޭތެރެ ތެރެއިން ކޮންމެ ޝިޕްމަންޓެއް އެތެރެވޭ ނުވަތަ ކޮންމެސް ގޮތަކަށް ކޮންމެސް ބައެއްގެ އަނެއް މި ފެނޭ އެބަ ޑްރަގު ހިފައިގެން ރާއްޖެ އެތެރެވާ. އަޅުގަނޑު އެދެނީ އަޅުގަނޑުމެން އެންބޮޑަށް މި އަޅުގަނޑު ސަމާލުކަން ދޭންވީ ހުރިހާ އެޖެންސީތަކެއް ގުޅިގެން، ޕޮލިހުން ކަމަށް ވިޔަސް އަދި ކަސްޓަމް ކަމުގަ ވީ ނަމަވެސް އަދި އިންޓެލިޖެންސް ކަމުގަ ވީ ނަމަވެސް، މި އެތެރެވާ އެތެރެވުން އަޅުގަނޑު ފުރަތަމަ ކޮންޓްރޯލް ކުރަން އެބަ ޖެހޭ. ދެން ހަމަ ޔަގީނުންވެސް ޑިސްޓްރިބިއުޝަން އެބަދޭ. މި ޑިސްޓްރިބިއުޝަން ވެސް ކޮންޓްރޯލް ކުރެވޭނީ އަޅުގަނޑުމެން މިހާވަރު ބޮޑަށް ހުރިހާ ފަރާތުން އެއްބާރުލާ މަސައްކަތް ކުރެވިގެން. މިއަށް ފަހު ދެން އަޅުގަނޑުމެން ރިހެބިލިޓޭޝަންއަށް ނުވަތަ ފަރުވާއަށް އަޅުގަނޑު ދެކޭ ގޮތުގަ ދާން ޖެހޭނެ. އެހެންވީމަ މިހާރަށްވުރެ ބޮޑަށް ހަމަ ހުރިހާ ފަރާތްތައް ގުޅިގެން މި ރާއްޖޭން އެތެރެވާ މަސްތުވާތަކެތި ފުރަތަމަ ނައްތާލަން އެބަޖެހޭ. ހަގީގަތުގަ ބޮޑަށް އަދަބަކަށްވުރެ މިދަންނަވާ ގޮތަށް މި ކޮންޓްރޯލް ކޮށްގެން، ނުވަތަ މި ކަމުގެ ވަބާގަ ޖެހިފަ ހުރި ފަރާތްތަކަށް މި ރިހެބިލިޓޭޓް ކޮށްގެން ފަރުވާ ދީގެން މި މީހުން މުޖްތަމަޢަށް ގެނެވޭނެ. ގާތްގަނޑަކަށް މި އެންޑީއޭ އެސްޓިމޭޓް ކުރާ ގޮތުގަ 13 ވަރަކަށް ހާސް ފަރާތް އެބަތިބޭ މި ވަބާގަ ޖެހިފަ. މި ކަމުގެ ފަރުވާ ބޭނުންވާ ރާއްޖޭގެ އެކި ސަރަހައްދު. ރާއްޖޭގެ އެއްވެސް ރަށެއް އަޅުގަނޑު ދަންނަވާނެ ނޯންނާނެ މި ބަލީގަ ނުވަތަ މި ވަބާގަ ނުޖެހޭ އެއްރަށެއް ނޯންނާނެ. އެކި ރަށް އެކި ވަރަށް އެކި މިންވަރަށް. އެހެންވީމަ މީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެންނަށް ހަމަ މިހާރު އަޅަންޖެހޭ ބޮޑު ފިޔަވަޅުތައް. މި ދެންނެވި ސުވާލަށް އަދި އިތުރު ކޮށްލާނަން އަޅުގަނޑު. މި ސުވާލެއް ގޮތުގަ ތި އައީ އަޅުގަނޑުމެންގެ މި ރިޕޯޓުގަ ރިކޮމެންޑޭޝަންތަކުން ކޮބާތޯއޭ ކުރާނެ ފައިދާއަކީ؟ އެއްނޫންތޯ؟ އެއްނޫންތޯ މައިގަނޑު ސުވާލަކީ؟ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެން މި ކޮމިޓީން މި ކުރާ މަސައްކަތަކީ ސަރުކާރަށް އިލްތިމާސެއް މި އަރުވަނީ، ސަރުކާރަށް ގޮތްތަކެއް މި އަރުވަނީ. ގަވާއިދު ގާނޫނުތަކުގަ އެބަހުރި މިދެންނެވި އެ ކަންކަން ހުއްޓުވުމަށްޓަކާ ހުރި ގޮންޖެހުންތަކެއް. އެނގިވަޑައިގަންނަވާނެ މި ޑްރަގް ކޯޓާ އަދި ކްރިމިނަލް ކޯޓާ އަދި ފުލުހުންނާ މި ފުލުހުންގެ ގަވާއިދުގަ ވެސް މިކަންތައްތަކަށް ހުއްޓުން ގެނައުމުގަ ކޮންމެސް ވަރެއްގެ ގޮންޖެހުންތަކެއް އެބަހުރި. އަޅުގަނޑު މި ރިޕޯޓުގަ ފާހަގަކޮށްފަ ވާނެ ކަންތައްތައް. އަޅުގަނޑަށް ޔަގީންކަން އޮތީ މި އަޅުގަނޑު މި ރިޕޯޓު މަޖިލީހުގެ ފްލޯއިން އިވުމަށް ފަހުގަ ސަރުކާރުން މިއަށް އިރާދަކުރެއްވިއްޔާ ބައްލަވާނެ. އެޅެން ހުރި ފިޔަވަޅުތައް އަޅުއްވާނެ. އެގޮތުން މިކަން ހުއްޓުވުމަށްޓަކާ ނުވަތަ މަދުކުރުމަށްޓަކާ އިތުރު ފިޔަވަޅުތަކެއް އެޅިގެން ދާނެ. ދެން. މި އެންޑީއޭ ހެލްތް މިނިސްޓްރީގެ ދަށަށް ބަދަލު ކުރެވިފަ މިވަނީ މި އަހަރުގެ ތެރޭގަ. ކޮބާތޯ މީގެ ކުރިން ޖެންޑަރ މިނިސްޓްރީގެ ދަށުން އެންޑީއޭ ހިންގިއިރު، ހެލްތް މިނިސްޓްރީގެ ދަށުން އެންޑީއޭ ހިންގަމުން އަންނައިރު ތިބޭފުޅުންނަށް މި ފާހަގަކުރެވިފަ ހުރި މައިގަނޑު ތަފާތުތަކަކީ މިހާރު ކޮބާތޯ ރަނގަޅު ވެއްޖެ ކަމަށް ތިބޭފުޅުންނަށް ގަބޫލުކުރެވިފަ ހުރި ކަންތައްތަކެއް؟ ދެން ޒުވާނުންގެ އިތުރަށް ކުޑަކުދިން ވެސް މަސްތުވާތަކެތީގެ ތެރެއަށް ވަންނަމުންދާ މިންވަރު އިތުރަމުންދާކަން އަޅުގަނޑުމެންނަށް އެބަހުރި ފާހަގަކުރެވިފަ. ކޮބާތޯ މި ކުޑަކުދިން މިކަމުގެ ތެރެއަށް ވަންނަމުން މިދާ މިންވަރު އިތުރަމުންދާތީ ތިބޭފުޅުންގެ މި ކޮމިޓީ ރިޕޯޓްގަ ފާހަގަކުރައްވާ؟ ޝުކުރިއްޔާ. މި އަޅުގަނޑަށް ފާހަގަވެގެން ދިޔަ އެއްކަމެއް މި ދިރާސާ ކުރަމުން ދިޔައިރުގަ ބައެއް ފަރާތްތަކުން މަސްތުވާ ތަކެތީގެ ބޭނުންކުރާ ބައެއް ފަރާތްތަކުން މިކަން ކުރަނީ ވިޔަފާރި އުސޫލުން. އެ ބަޔަކަށް ލިބޭ ވަގުތީ އާމްދަނީއަކަށް ޓަކާ މިދެންނެވި ނުރައްކާތެރި ވަބާ މި ގައުމުގަ ފެތުރެމުން ދާކަން އަޅުގަނޑަށް ފާހަގަކުރެވުނު. އެހެންވީމަ މި ކުޑަކުދިން މި ބޮޑަށް މި ވަބާ ފެތުރުމަށްޓަކާ ކުޑަކުދިން ބޭނުން ކުރާކަން ވެސް އަޅުގަނޑަށް ފާހަގަކުރެވިފައި ހުރި. ހާއްސަކޮށް 18 އަހަރުން ދަށުގެ ކުދިން މި ވަބާގަ ޖެއްސުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތެއް ކޮށްފައި ހުރި. މިދެންނެވި އެ ބޭނުންކޮށްފަ ތިބި ކުދިންތަކުގެ މައުލޫމާތު އަޅުގަނޑުމެންނަށް ހިއްސާ ކުރި މިދެންނެވި ސެންޓަރުތަކުން. އަދި ރަނގަޅުވާން ބޭނުންވާ ކިތަންމެ ކުދިންނަކަށް އެ ފުރުސަތު މީގެ ކުރިން ނުލިބޭ ކަމަށް އެބޭފުޅުން ފާހަގަކުރި. މިހާރު ހެލްތް މިނިސްޓްރީގެ ދަށަށް ބަދަލުވީމަ، އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ މިހާތަނަށް ނެތް އެއްވެސް ކަހަލަ އެސްއޯޕީއެއް ނުވަތަ އެއްވެސް ކަހަލަ ހަރުދަނާ ގަވާއިދެއް މިދެންނެވި ސެންޓަރުތަކުގަ ހެދިފަ. އާއްމުކޮށް ޑްރަގްގެ ގާނޫނުގަ ބުނާގޮތުން ނަމަ، ކޮންމެ ސެންޓަރެއްގަ ވެސް ސުޕްރިންޓެންޑެންޓަކު ހުންނަން ޖެހޭ. ވިސްނަވާ، ރާއްޖޭ ގާތްގަނޑަކަށް އަށް ސަރަހައްދެއްގަ މި ކަންކަމަށް ފަރުވާދޭ ސެންޓަރުތައް ހުރިއިރުގަ ގާތްގަނޑަކަށް ދެ ސުޕްރިންޓެންޑެންޓުން މި ތިބީ. އެހެންވީމަ މިހާރު މި ހެދިގެންދާ އެސްއޯޕީގެ ދަށުން ނުވަތަ މި ހަރުދަނާ އުސޫލުގެ ދަށުން މި ސެންޓަރުތަކަށް ސުޕްރިންޓެންޑެންޓުން ލެވި، ރަނގަޅު ކައުންސިލަރުން ވެސް ލެވި، މިދެންނެވި ގޮތުން މިކަންކަން ހުއްޓުވުމަށް ފިޔަވަޅުތަކެއް އެޅިގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ހަމައެކަނި މިދަންނަވަނީ ހެލްތް މިނިސްޓްރީން އިސްނެގުމުގެ މަތިން އެކަން ކުރެވެމުން ދަނީ އަދި ކިރިޔާ. ފާއިތުވި 20 އަހަރު މިދިޔައީ އަޅުގަނޑުމެންނަށް. ދެން އިއްޒަތްތެރި މެމްބަރުން މިތިބީ ސެންޓަރުތަކަށް ޒިޔާރަތް ކުރައްވާފަ އެބޭފުޅުންގެ މައުލޫމާތު. އަޅުގަނޑުމެން ހައިރާންވެ އަންތަރީސް ވެއްޖެ ދައުލަތުން މިދެންނެވީ ބޮޑު ހޭދައެއްކޮށްފަ. 2016 ވަނަ އަހަރު 78 މިލިއަން، 2017 ވަނަ އަހަރު 63 މިލިއަން، 2018 ވަނަ އަހަރު 60 މިލިއަން، އަދި 2019 ވަނަ އަހަރު 70 މިލިއަން، 2020 ވަނަ އަހަރު 95 މިލިއަން ދިވެހި ރުފިޔާ މިދެންނެވި ތަންތަނަށް ބަޖެޓް ކުރެވިފަ ހުރި. އެ ތަންތަނުން ބާކީކޮށްފަ ދައުލަތަށް އަނބުރާ ދައްކާފަ އެބަހުރި 2016 ވަނަ އަހަރު 8 މިލިއަން، 2017 ވަނަ އަހަރު 2 މިލިއަން، އަދި 2018 ވަނަ އަހަރު މި 9 ލައްކަ، 2019 ވަނަ އަހަރު 5 މިލިއަން، އަދި 2020 ވަނަ އަހަރު 23 މިލިއަން. އަޅުގަނޑުމެން މި ތިއްބެވި އިއްޒަތްތެރި މެމްބަރުން ސެންޓަރުތަކަށް ޒިޔާރަތް ކުރީމަ އެތަންތަނުގަ ބޯލާނެ ފެންފުޅިއެއްވެސް ނެތް ވާހަކަ އަޅުގަނޑުމެންނަށް ހަބަރު ލިބިގެން ދިޔަ. އަދި އެތަންތަނަށް ވޮލަންޓިއަރކޮށް މަސައްކަތް ކުރަން އަންނަ ކުދިންނަށް އެތަންތަނުން ފެންފޮދެއް ނުވަތަ އެތަނުގަ ހުންނަ ކާއެއްޗެއް ނުލިބޭ ވާހަކަ ދިޔަ. އަޅުގަނޑު މި ދަންނަވަނީ ކޮބާހެއްޔޭ ކޮންމެސް ބައެއްގެ އިހުމާލު އެބައޮތޭ މި ކަން ހިންގަން ތިބި. އެ ފަރާތްތައް މިދެންނެވިހެން މި ޕެޓިޝަނުގަ ވާގޮތުން އަޅުގަނޑު އެބަޖެހޭ ބަލަން. އަޅުގަނޑު ވާނީ މިދެންނެވިހެން ޕެޓިޝަނުގަ ރިކޮމެންޑޭޝަންތަކުގަ އެ ވާހަކަތައް ގެނެއްސަ. ސަރުކާރަށް އިލްތިމާސް ދަންނަވާފަ ވާނީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި އުއްމީދުކޮށްގެން މިތިބީ. މިހާރު މި ހެދޭ ރަނގަޅު ހަރުދަނާ އުސޫލުގެ ތެރެއިން ވަރަށް ބޮޑު ބަދަލެއް އަންނާނެ. އެހެން ނޫން. އަޅުގަނޑު ޝާކިރު ސަން އޮންލައިން. އަޅުގަނޑު ފުރަތަމަ ދެ ސުވާލެއް އެބައޮތް އަޅުގަނޑު ތިން ސުވާލެއް. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، ބޭފުޅުން ތި ތަންތަނަށް ޒިޔާރަތް ކުރައްވާ ތި ކުރެއްވި މަސައްކަތުގެ ތެރޭގަ، އެންމެ ފުރަތަމަވެސް އަޅުގަނޑަށް މި ގަބޫލުކުރަނީ ފަރުވާ ކަމަށް ބަދަލުކުރަން ޖެހޭ. މުސްކުޅި ހޯދާ ފަރުވާއެއް މީގެ އެތައް ޒަމާނެއް ކުރިން ދެވިގެން އޮންނަ ފަރުވާއެއް މި އޮންނަނީ ރާއްޖޭގެ މި ދެނީ. ހަމައެއާއެކު މިހާރު މި ރާއްޖޭގެ މާހައުލާ ތަފާތު އެކި ބާވަތްތަކުގެ މަސްތުވާތަކެތި ވެސް ތައާރަފްވެގެން މި އަންނަނީ. އެހެންވީމަ ރާއްޖޭގެ އެންމެ ފަރުވާއެއް، މި ފަރުވާއަކީ ވަރަށް ދޯހަޅި، ވަރަށް ބަލިކަށި ފަރުވާއެއް ކަމަށް މި ބައިނަލްއަގްވާމީ މިންގަނޑުގަވެސް އެހާ ބޮޑަށް މި ރާއްޖެއަށް ފެތޭ ފަރުވާއެއް ނޫން މި ފަރުވާއަކީ. އެހެންވީމަ މި ފަރުވާ ރަނގަޅު ކުރުމާ ދޭތެރޭގަ ތިބޭފުޅުން ކިހާވަރަކަށް މި ލަފާ ދެއްވާފާނެތޯ، ކިހާވަރަކަށް ފާހަގަކުރުންތޯ ފަރުވާގެ ބަލިކަށިކަން؟ ދެން ދެވަނަ ސުވާލެއް ގޮތުގަ އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ މި އެންޑީއޭ ތެރޭގަ ވަރަށް ބޮޑަށް މި ކޮރަޕްޝަންގެ އެކި އެކި އަމަލުތައް ހިނގާ ކަމާ، ދެން އިދާރީ ކަންކަމުގެ ތެރޭގަ ވަރަށް ބޮޑެތި ބާގަނޑުތައް ހުރި ކަމުގެ މައްސަލަތައް. އޭގެ ތެރޭގަ އަތުން ދޫވެގެން އެތައް ކަމެއް ގޮސް، އެ ކަހަލަ ބައިވަރު މައްސަލަތަކެއް އުފެދި. ދެން އޭގެ އިތުރުން ވެސް ތަންކޮޅެއް މުސްކުޅި ބޯޑެއް އެތަނުގަ މި އޮންނަނީ. ދެން ޒުވާން ކިޔަވައިގެން ތިބި ކުދިން ވެސް އެތަނުގަ އެކުދިންނަށް ކުރިއަށްދާނެ ޖާގަ ނުލިބި، ފުރުސަތު ނުލިބި، އެކުދިން ތަޅުއެޅުވިފަ ތިއްބާ ބަޔަކު، ތަންކޮޅެއް ކުރީގެ ތަޖުރިބާ މަދު ބަޔަކު އެތަނަށް އައިސް، ތަންކޮޅެއް ބޮޑަށް ތަން ސިޔާސީވެ، އެކުދިން ތަންކޮޅެއް ބޮޑަށް އެކަލަ ކޮޅު ބެދިފަ ގޮބޮޅިއެއްގަ ތިބޭ ކަހަލަ ގޮތަކަށް ބެދިފަ މި ތިބޭ ކަހަލަ ގޮތަކަށް. އެކަންކަން ފާހަގަކުރުން އެކަންކަން ރަނގަޅު ކުރަމުން ތިބޭފުޅުން އެއްވެސް ވަރެއްގެ މި ލަފައެއް ދެއްވާފަވާނެތޯ؟ ޝުކުރިއްޔާ. މުޣުނީ ފުރުސަތު. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ހަމަ މި ރިޕޯޓުގަ ވަރަށް ކަންބޮޑުވުމާއެއްކޮށް ފާހަގަކޮށްފަ އޮންނާނެ މައްސަލައެއް އެއީ ފަރުވާގަ މިހާރު ބޭނުންކުރާ އުސޫލު. އުސޫލާ ބޭނުންކުރަމުންދާ ފަރުވާ އެ ދޭ ބޭހާ އެއްޗިއްސަކީ މިހާރު މި ޒަމާނުގަ ބޭނުންކުރާ ޑްރަގްސްގެ އާ ވައްތަރުތައް ރާއްޖެއަށް ތައާރަފްވުމާ ގުޅިގެން އެއީ އެކަށީގެންވާ އެއްޗެއް ނޫން ކަމަށް އަޅުގަނޑުމެން އޮންނާނެ ފާހަގަކޮށްފަ. އެއާއެކު އަޅުގަނޑުމެން ކޮމިޓީން އެކި މުއައްސަސާތަކާ އެއްކޮށް ބޭއްވުނު ބައްދަލުވުންތަކުގަ ޕޮލިހުން ވެސް އަދި ޖެންޑާއިން ވެސް އަދި ހެލްތުން ވެސް ފާހަގަކުރި ރާއްޖެއަށް މުޅިން އާ ގިނަ ބާވަތްތައް ތައާރަފްވުމާ އަދި އޭގެ އެންމެ ނުރައްކާ މިންގަނޑުގަ ރާއްޖޭގެ އެއްޗެއް ބޭނުންކުރަމުންދާކަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ. އެހެންކަމުން އެ ފަރުވާ ބަދަލުކުރަން ޖެހޭ ކަމަށް ހުރިހާ ފަރާތްތައް ވެސް ގަބޫލުކުރޭ. އަދި އެކަމަށް އިއްޒަތްތެރި މުދައްރިސް ފާހަގަކުރި ގޮތަށް ހެލްތު މިނިސްޓްރީގެ އާ އޮނިގަނޑު ތެރޭ އެ ފަރުވާތަކަށް ބަދަލުވެގެން އަންނާނެ. އެއާއެކު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އެންޑީއޭ ތެރޭގަ ތި ހުރި ކަންތައްތައް. އަޅުގަނޑުމެން ވެސް ކަންބޮޑުވި. އަޅުގަނޑުމެން ކުރި ޒިޔާރަތުގެ، އެންޑީއޭ ކުރި ޒިޔާރަތުގެ އަޅުގަނޑުމެންނާ އެތަނުގެ އިސް ބައެއް އިސް ވެރިން ބައްދަލުކުރާކަށް ބޭނުމެއް ނުވި. އެ ބައްދަލުވުމަށް ވަޑައިގަންނަން ދައުވަތު ދިނީމަވެސް އެ ބޭފުޅުން ބައްދަލުވުމަށް ވަޑައިގަންނަން ދެކޮޅު ހަދާފަ އަދި ބައްދަލުވުމަކަށް ވަޑައެއް ނުގަނޭ. އަދި އެތާ ތެރޭގެ އަނެއް ކަންތައްތައް ހުރީ ހަމަ ވަރަށް އާދަޔާ ހިލާފު ގޮތަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން. އެއްކަމަކީ އަތޮޅު ތެރޭގަ ހުރި މަރުކަޒުތަކުން އެންޑީއޭ މިކޮޅުގަ އެދެން މި ޖެހެނީ ކަރުދާސް ރީމެއް ހޯދަން ވެސް. މަހަކު 1000 ރުފިޔާ ދޭ ކަމަށް ވަނީ. 1000 ރުފިޔާ ހުސްވީމަ އެ ނިމުނީ. ދެން ހަމަ ވަރަށް ގިނަ ދުވަހު އާދޭސް ކޮށްލަ ކޮށްލާ ތިބެން ޖެހެނީ. ކަރުދާސް ރީމެއް އެބަ ފޮނުވާ އެއާ ފްރޭޓް. ލާރި ފޮނުވުމުގެ ބަދަލުގަ އެއާ ފްރޭޓް ކޮށްފަ ކަރުދާސް ރީމެއް އެބަ ފޮނުވާ އަތޮޅު ތެރެއަށް. އަތޮޅު ތެރޭ ރަށްރަށުގަ ހަމަ އެ ހާލަތަށް ދިޔުމުގެ އެންމެ ބޮޑު ޒިންމާއެއް އަދާކުރަން ޖެހެނީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެންޑީއޭގެ ތިބި ޒިންމާދާރު ވެރިން ހަމަ އެ ބޭފުޅުން އެބޭފުޅުންގެ މަސްއޫލިއްޔަތު އަދާ ނުކުރުމުގެ ސަބަބުން މި ހިސާބަށް ދިޔަ ކަމަށް އަޅުގަނޑަށް ހަމަ ފާހަގަކުރަން. އަދި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން މި ކޮމިޓީގެ ހުރިހާ މެމްބަރުން ވެސް ފާހަގަކުރެވޭނެ. އެއީ އެ ލިބުނު މައުލޫމާތާ އަދި މިކޮޅުގަ އަޅުގަނޑުމެން އެންޑީއޭއާ ބައްދަލު ކުރިއިރު ލިބުނު މައުލޫމާތުތަކުގަ އެ ހުރި ކަންބޮޑުވުންތަކަކީ އަސްލު ރާއްޖެއަށް މި ހާލަތަށް މިކަންތައް ދިޔުމުގަ ހަމަ އެންމެ ބޮޑު ފެހިދި އަޅުގަނޑު. ކުރިން ވިދާޅުވި ކަންނޭނގެ މިހާރު މިހާރަށް ކޮން ހައްލެއްތޯއޭ އެ ގެނެވޭނީ އަދި މިކަމަށް ކުރެވޭނެ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުން މި ރިޕޯޓު ތައްޔާރުކޮށް ހުރިހާ ކަމެއް ކުރިއިރުގަ މީގަ ފާހަގަކުރެވިފަ މިހިރީ ގައުމުގެ މިވަގުތު މި ނުރައްކާތެރި ކަމުގެ ހުރިހާ ކަމެއް މި ރިޕޯޓުގަ ފާހަގަކުރެވިފަ ވާނެ. ދެން މި ރިޕޯޓުގެ މައްޗަށް ކަންކަން ކުރަންޖެހެނީ ދައުލަތުގެ ހަވާލުވެ ތިއްބެވި ބޭފުޅުން މި ގައުމު ރަނގަޅު ކުރާ ކަމަށް ވަންޏާ. މި ފަނޑިޔާރު މަނިކުފާނު ވެސް އެބަ ޖެހޭ ރަނގަޅަށް މިކަން ކުރަން. ޕޮލިހުން ވެސް އެބަ ޖެހޭ މިކަން ރަނގަޅަށް ބެލިގެން ރަނގަޅު ކުރަން. މި ވަކި ސަރުކާރުގެ މައްޗަށް، ރައީސުލްޖުމްހޫރިއްޔާގެ މައްޗަށް ނުވަތަ އެހެން ބޭފުޅެއްގެ މައްޗަށް ހަމައެކަނި އޮތް ކަމެއް ނޫން މި ކަމަކީ. މި މުޅި ގައުމަށް ދިމާވެފަ އޮތް ކަމެއްގެ ވާހަކަ މި ދައްކަނީ. މިކަން ހައްލުކުރުމަށް މިއޮތީ ރިޕޯޓެއް އެކުލަވާލައިފަ، ދަތުރު ކުރެވިފަ، މިއަށް ބަޖެޓު ދެވިފަ، މިއަހަރުވެސް ބޮޑު ބަޖެޓެއް މިއަށް ދެވިފަ. މި ބަޖެޓާ އެއްކޮށް މި އަރާގަނެވޭނެ ގޮތްތަކެއް ހޯދަން ޖެހޭނީ އެ ތަންތަނަށް ހަވާލުވެ ވަޑައިގެން ތިއްބެވި ބޭފުޅުން. ގާނޫނުގަ މައްސަލައެއް އޮތިއްޔާމު އެ ގާނޫނު ރަނގަޅުކޮށްފަ، އެ ކަންކަން ކުރުމަށް މި ރިޕޯޓުގަ ހަމަ ހުރިހާ ކަމަކަށް އަލިއަޅުވާލައިފަ ވާނެ. އަދިވެސް ތަކުރާރުކޮށް މި ދަންނަވާލަނީ ހަމަ މައިންބަފައިންގެ ޒިންމާ ވަރަށް ބޮޑު. ތިމަންނަ ދަރި ކާކާ އެއްކޮންކަން އުޅެނީ، ކާކާ އެއްކޮންކަން ދަނީ، ތިމަންނަ ދަރި ގެޔަށް ވަންނަނީ ކޮން އިރަކުންކަން، ތިމަންނަ ދަރިއަށް އިތުރަށް ފައިސާ ލިބިގެން ރަނގަޅަށް އުޅޭ ކަމަށް ވަންޏާ އެ ހޯދަނީ ކޮން ތާކުން ހޯދާ ފައިސާއެއްތޯ އަޅުގަނޑުމެން ބަލަން ޖެހޭ. އެހެންވެ މި ދަންނަވަނީ. އަޅުގަނޑުމެން ހައިރާން ވާވަރަށް މިއަދުގެ މި ނުރައްކާ ބަލި މި ރާއްޖޭގަ ފެތުރިގެން އެބަދޭ. އެހެންވީމަ ހުރިހާ ބޭފުޅުންގެ ޒިންމާއެއް އެއީ. މި ސިޔާސީ އެއްވެސް ހާލަތެއްގަ މި ސިޔާސީ ކުރަން ޖެހޭ ކަމެއްވެސް ނޫން މިއީކީ. ކޮށްގެންވެސް މިކަމެއް ނުވާނެ. މީ އެއަށްވުރެ ނުރައްކާތެރި ބައެއް. އަނެއްބައެއްގެ ބޮލުގަ އަޅުވާނެ. ކޮންމެސް ބައެއްގެ އިހުމާލުންނޭ މިއަދު މި ދަނީ. ދެންމެ ވިދާޅުވެއްޖެ. އިއްޔެ ނޫހުންވެސް އަޅުގަނޑު ދެކުނިން ކޮންމެސް އާޓިކަލް ކުޑަކުދިންގެ ވާހަކަ. އެ ކަން އެ ވަނީ ކިހިނެއްތޯ އަޅުގަނޑުމެން ދިރާސާކޮށް ބެލިއިރުގަ ހަމަ އަޅުގަނޑުމެން މުޖުތަމަޢުގަ ހަމަ ބަޔަކު ކުރުވާ ކަމެކޭ މި. މި ހުއްޓުވެން އެބަޖެހޭ. އިރާދަކުރެއްވިޔާ މި ސަރުކާރުން މި ރިޕޯޓާ އެއްކޮށް އިރާދަކުރެއްވިޔާ ހައްލު ލިބިގެން ދާނެ. ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑުމެންނަށް އެބަ އިރާދަ. އެބަ މި އަދި އަޅުގަނޑު ފާހަގަކޮށްލާނަން މި އެއްކަމެއް ކުރިން ދެންނެވި ސުވާލަކަށް އަޅުގަނޑުމެން މި 11 އަހަރާ 13 އަހަރުގެ ކުދިން މި ވަބާގަ ޖެހޭ ވާހަކަ އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވިފަ ހުރި. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ރިޕޯޓުގަ ގެނެސްދީފަ ވާނެ ހާއްސަކޮށް ރިކޮމެންޑޭޝަނުގަ ގެނެސްދީފަ ވާ އެއް ޕޮއިންޓް އަޅުގަނޑަށް މި ތިބޭފުޅުންގެ ހަމަ ސަމާލުކަމަށް އަޅުގަނޑު އަރުވާނަން. އަލަށް މަސްތުވާތަކެއްޗަށް ވަންނަ އާބާދީގެ ތެރެއިން އުމުރުން 11 އަހަރާ 13 އަހަރާ ދެމެދު ކުދިން ހިމެނޭ ކަމުން، ދިވެހިރާއްޖޭގެ ތަޢުލީމީ މަންހަޖުގެ ތެރެއިން މަސްތުވާތަކެތީގެ ނުރައްކާތެރިކަމާ ގުޅޭގޮތުން ސްކޫލްތަކުގެ ދަރިވަރުން ހޭލުންތެރިކޮށް، މަސްތުވާތަކެތިން ރައްކާތެރިވުމަށް ދިވެހިރާއްޖޭގެ ހުރިހާ ސްކޫލްތަކުގަ ޕްރޮގްރާމް ހިންގުމަށް އަޅުގަނޑު މީގަ އިލްތިމާސްކޮށްފަވާނެ. އަޅުގަނޑު މި ދަންނަވަނީ މިގޮތުން މި ކޮންމެސް ވަރެއްގެ ހައްލެއް. އެންމެ ބޮޑަށް ތަޢުލީމް މި ހާސިލް ކުރުމުގަ ގްރޭޑް 8، 9، 10ގެ ކުދިންގެ އުމުރަކަށް މިއޮތީ 13 އަހަރާ ގާތްގަނޑަކަށް 16 އަހަރާ ދެމެދު. އެ ކުދިންނަށް ވެސް ޓާގެޓް ކުރެވިގެން މިދެންނެވި ޕްރޮގްރާމްތައް ހިންގިއްޖެ ކަމަށް ވާނަމަ، އެ ތަޢުލީމީ މަންހަޖުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ދަރިވަރުން މި ކަމުން ސަލާމަތްވުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވޭނެ ކަމަށް އަޅުގަނޑު ބަލަނީ. އެހެންވީމަ ތަޢުލީމީ ދާއިރާތަކަށް އަޅުގަނޑު މި ކޮމިޓީގެ ރިޕޯޓުގަ މިވަނީ އިލްތިމާސް ކޮށްފަ. އެހެންވީމަ އެހެން ސުވާލު. އާދެ، އިއްޒަތްތެރި މެމްބަރު ހަސަން މަޙްމޫދު ފުރުސަތު. މި އަދި އިތުރު ނުކުތާއެއް ފާހަގަކޮށްލަން ބޭނުން. މި ކަމުގަ އުޅޭ ކުދިން ހަމަ ރަނގަޅުވެގެން ހަމަ މުޖްތަމަޢަށް ނުކުމެ މަސައްކަތު އުޅެން ބޭނުންވާ ކުދިން ވެސް އެބަ ތިބި ބައިވަރު. އިނގޭތޯ؟ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން މުޅި ރާއްޖޭގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް އަދި މަސައްކަތްކުރާ ފަރާތްތަކަށް ދަންނަވާލަން ބޭނުން. އިންސާނަކު ކަމެއްގަ އުޅުމަށްފަހު، އެ ރަނގަޅުވުމަށްފަހު، އެ ބަލައިގަތުމުގެ އާދަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ގެންގުޅެން. ހަމަ ރަނގަޅުވެގެން އެކުދިންނަށް ވަޒީފާގަނޑެއް ތަންތަނުން ނުދީ ހުންނަ މައްސަލަތައް ވަރަށް ގިނަ ފަހަރު އެކުދިން އެބަ ފާހަގަކުރޭ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެ ޖީލު ރަނގަޅުވެގެން މަސައްކަތަށް ނުކުމެ އެ ފުރުސަތު އަޅުގަނޑުމެން އެންމެން އެބަ ޖެހޭ ހޯދައިދޭން. އެ ބޭކާރު ކުއްޖެއްގެ ގޮތުގަ އެ ކުއްޖާ ދޫކޮށްލައިފި ނަމަ، ދެން އަނެއްކާ އިތުރުވާނެ އިތުރު މައްސަލައެއް. އެހެންވީމަ މި ރަނގަޅުވެގެން އެ ރިޕޯޓާ، ޕޮލިސް ރިޕޯޓާ، ހުރިހާ ތާކުން ކޯޓްތަކުން ރަނގަޅުވެގެން ހުންނަ ކުއްޖާއަށް ވެސް ގިނަ ފަހަރު މުޖްތަމަޢުން ވަޒީފާއެއް ނުދޭ. އެހެންވީމަ އެކަން ހަރުދަނާކޮށްފަ، އެކަން ރަނގަޅަށް ބެލެހެއްޓިފަ، އެކަން ކުރާ ކަމަށް ވަންޏާ އަޅުގަނޑަށް ހީވަނީ އިރާދަކުރެއްވިއްޔާ މިކަމުން އަޅުގަނޑުމެން އެންމެންނަށް ސަލާމަތްވެވިދާނެ. އެހެންވީމަ އެކަން ނުކުތާ ފާހަގަ. މި އަޅުގަނޑު ކުރިން ދެންނެވި ސުވާލުގެ ބައެއް އިތުރުކޮށްލާނަން. މި އެ ސެންޓަރުތަކުގަ ސުވާލުގަ ގެނެސްދެއްވައިފި ކަރެކްޝަންގެ މައްސަލަ އުޅޭ ކަމަށް ފާހަގަކުރެވޭ އަޑު އިވޭ. އަޅުގަނޑު މި ކޮމިޓީގެ ރިކޮމެންޑޭޝަންގަ މިއޮތީ ނުވަވަނަ ހުށަހެޅުމެއް ގޮތުގަ އަޅުގަނޑު ގެނެސްދީފަ މިއޮތީ ނޭޝަނަލް ޑްރަގް އޭޖެންސީ، އެންޑީއޭ. ވޭތުވެދިޔަ 5 އަހަރުގެ ފައިނޭންޝިއަލް އަދި ޕަރފޯމެންސް އޮޑިޓެއް އޮޑިޓަރ ޖެނެރަލް އޮފީހުން ކުރައްވަން ޖެހޭނެ ކަމަށް. މީގެން އަޅުގަނޑުމެންނަށް އެނގޭނެ ކޮން ދިމާލަކުން ކަން އިހުމާލުވީ، ކޮން ދިމާލަކުން ކަން ވައްކަން ކޮށްފަ ވަނީ. މިކަން ވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އޮޑިޓެއް ހެދުނީމަ އެކަންކަން ތިބޭފުޅުންނަށް ތިލަވެގެން އަންނާނެ. އެހެން އެކަން ވެސް އަޅުގަނޑު ފާހަގަކުރަން. މި އެހެން ބޭފުޅަކު އިތުރު ސުވާލެއް އެބައޮތްތޯ؟ ނެތްކަމަށް ވާނަމަ އަޅުގަނޑުމެން ނިންމާލާނީ. އިރާދަކުރެއްވިއްޔާ ފެށޭ ހަފްތާގަ އަޅުގަނޑުމެންނަށް މި ރިޕޯޓް މަޖިލީހުގަ އިއްވޭނެ. އަޅުގަނޑު އުއްމީދު ކުރަނީ އެ ހިސާބުގަ އިއްވޭނެ ކަމަށް. ތިބޭފުޅުން އިއްޒަތްތެރި މެމްބަރުން ފާހަގަކުރިހެން ހަމަ ބޮޑަށް މި ރިޕޯޓުގަ މިހުރި ކަންތައްތައް ބައްލަވާ. މީ މުޅި ގައުމަށް ދިމާވެފަވާ ގައުމީ މައްސަލައެއްކަމަށް ބަލާ، ފަރުދީ މައްސަލައެއްކަމަށް ބަލާ، ހުރިހާ އެންމެން ވެސް އެކަތިގަނޑަކަށްވެ މިކަމުން ސަލާމަތްވުމަށް މަސައްކަތް ކުރުން. އެއީ އަޅުގަނޑުމެން މި ކޮމިޓީން ވެސް އެދޭ އެދުމެއް. އަދި ހާއްސަކޮށް އަޅުގަނޑުމެންނަކީ މުސްލިމުން، މުސްލިމުންނަށް ވީތީ ހަރާން ކަމަކަށް މި އަރައިގަނެވެނީ. ކޮންމެ މަސްތުވާ އެއްޗަކީ ހަރާން އެއްޗެއް. އެ ދިޔާ އެއްޗެއް ކަމުގައި ވިޔަސް، ހިތި އެއްޗެއް ކަމުގައި ވިޔަސް، ނުވަތަ ހިކި އެއްޗެއް ކަމުގައި ވިޔަސް. އެހެންވީމަ، އެ ހަރާން ކަންތައްތަކަށް އަރައިގަތުމުގެ ބަދަލުގަ އަޅުގަނޑުމެންނަކީ ރީތިކޮށް އުޅޭ، ސާދާކޮށް އުޅޭ އިސްލާމީ މުޖްތަމަޢެއް ކަމަށް ދެނެގަނެ، އެހުރި ކަންތައްތަކުގެ މަތިން ރިވެތި އުސޫލުން އުޅުނީމަ، އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ހުރިހާ ކަމެއް ވެސް ފަހިވާނެ. މުޖްތަމަޢު ބަލައިގަންނަ ކުދިންނަށް ވެގެން ވެސް އަންނާނެ. އަޅުގަނޑު އަދި އެއްކަމެއް ފާހަގަކޮށްލަން، އަޅުގަނޑު މި ކުރި ޒިޔާރަތުގަ ސެންޓަރުތަކުގަ އެބަ މަސައްކަތް ކުރައްވާ ކުރިން މި މަސްތުވާ ތަކެތީގަ ޖެހިފަ ތިބި ކުދިން ރަނގަޅުވެފަ، އަމިއްލަ ހިތްވަރުން އަމިއްލައަށް ހިތްވަރު ލިބިގަނެގެން، މިދެންނެވި ފަރުވާވެސް އެ އޮންނަ އުސޫލުތަކުގެ ތެރެއިން ހޯދައިގެން އަލުން މުޖްތަމަޢަށް ގައުމަށް ފައިދާ ކުރާނެ ގޮތަކަށް އެބޭފުޅުންގެ ހިދުމަތް އެބަ ލިބޭ. އެހެންވީމަ އެފަދަ ދަރިވަރުންނަށް ވުމަށް، އެފަދަ ކުދިންނަށް ވުމަށް އަޅުގަނޑު ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް އަދި މި މަސްތުވާ ތަކެތީގަ ޖެހިފަ ތިބި ޒުވާނުންނަށް ހާއްސަކޮށް އަޅުގަނޑު ގޮވާލަން މި މަގުން ދުރަށް ޖެހި ރަނގަޅު މަގަށް އެނބުރި އައުމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ނޫސްވެރިންގެ ފަރާތުން އަޅުގަނޑުމެންނާ ބައްދަލުކޮށްލާ އަދި އަޅުގަނޑުމެން ކޮމިޓީގެ މައުލޫމާތުތައް އަޑުއެއްސެވީތީ. މި ހިސާބުން މިއަދުގެ ޕްރެސް ނިމުނީ. އައްސަލާމު ޢަލައިކުމް.